এক উলামায়ে কেরাম যথেষ্ট ছিলেন, যার নাম ছিল মৌলানা আবুল কালাম আজাদ। তখন সংবিধান সভায় প্রশ্ন উঠেছিল যে ধর্মের ভিত্তিতে দেশ ভাগ হয়ে গেছে। আসসালামু আলাইকুম প্রিয় দর্শক, আজকে আমরা আইছি ওখানো প্রোগ্রাম একটাত। তো ভিডিও করা গেছে না প্রোগ্রামর সম্পূর্ণ, কারণ আমরা দুইজন আইছি, ডাইরেক্টর আর আমি। আইয়া আমরা মোটামুটি, ও সরি, আমরা সাদ ভাই। সাদ ভাই আসলে তো আমার বাড়িও ওখানো, আমরা এক গাঁওর মানুষ, তো আমরা গাঁওতো প্রোগ্রামটা আসলো, আমরা গাঁওর স্কুলো, মোল্লা মকদম স্কুলো। তো তাইন আগে থাকি অনো আসলা অ্যাটেন্ড, তার লাগি তানরে হিসাবে বারাইছি না, আমরা আইছি দুইজন। তো ভিডিও করা গেছে না, সব আইছইন না, কারণ অন্যান্য আরো প্রোগ্রাম আছে। আজকে একটা প্রোগ্রাম চলে, আর ওখানো আমরার আরো কিছু আছইন, তাইন তাইন ওখানো পরিচালনা করতরা। আর এবারে আমরা আই, আমরার ডাইরেক্টর সাহেবর বেমার, বেমার থাকার কারণে আরো কিছু প্রোগ্রাম আমরা ক্যান্সেল করিলিছি, কারণ তান মাথার বেদনা, তাপ, আর কিতা কিতি বেমার অই গেছে, তার লাগি প্রোগ্রাম ক্যান্সেল করা লাগছে, আর তো যাওয়া গেছে না, দুঃখিত এর লাগি। আর এখন বর্তমানে আমরা প্রোগ্রাম একটা শেষ করিয়া আইয়া আমরা কুটুমবাড়ি এখানো হামাইয়া চা খাইয়ার, বাকি তাইন কউক্কা। আর কইতাম আর কিতা রে, এর বেশ কিছু কইতাম পারি না, আমার শরীরে খুব বেজত করের, ইনো খুব বেশ জবরদস্তি করছইন, এর লাগি আইতে লাগছে। বাস। তো আইলাম। আই আমার অনো কিনারো ময়ূর বাড়ি এখন। মুই একজন অনো থাকবো। ময়ূরে দেখাত আইলাম, কই দারে দিয়ে যাইতাম কি কিলা কিলা লাগে। কইলাম ময়ূরে দেখিয়া যাই। ভাই এখন ময়ূর বাড়ি ঢুকছি, চা টা খাইয়ার আর যাইমুগি একটু সময় পরে বার অইয়া সেরাগির প্রোগ্রামো যাইতে লাগিন, তে খালি ফোন আর দোয়া করবা আমরার লাগি বিশেষ করি, আমার লাগি বিশেষ করি দোয়া করবা, খুব শরীর খারাপ। আমি আর কওয়ার কিতা আছে, ও ডাইরেক্টর সাহেব আর লুকমান ভাইরে লগে লইয়া আমার বাড়িত চা খাইয়ার। তো ডাইরেক্টর সাহেব চা খাইতরা না, তান জন্ডিস অই গেছে, লগে গ্যাস্ট্রিকও, আরো কত জাত বেমার, বুঝতে পারছেন? এর লাগি আমরা দুইজনেউ খাইমু, লুকমান ভাই আর আমি। আর যেহেতু আজকে টাইম শর্ট, আর অন্য কোনো কথা কওয়া যার না বা ব্লগও অন্য কিছু দেওয়াও যার না, আর আশা করি আপনারা সব ভালা আছেন। আসসালামু আলাইকুম।